Hey guys, my name is Zabo, and today we're gonna be checking out Time to Twice T Dong High School Season 3, episodes 3 and 4. So these are the last two episodes. And then after that, it's just they haven't been filming Time to Twice since they've been busy. Like, they've been performing during, tour and stuff and other things. So, I can't really expect much when they've been like busy anyway. So but yeah, I'm happy to be all caught back up with Time to Twice. Like I said, I gave it like a break because when I did catch up, they no. When I was reacting to it, so much stuff came up at one time that I kind of won't lie, I forgot about it. But then I came back and they haven't been able to film it because they've been busy. So I've caught back up. After this, I don't know what series I will put here, because like I said, I have G Friend and I have Le Sserafim's Lennyverse, and then when those two run out, then you try to bring in another girl group variety show. So please let me know like what other variety shows from a group, their own like reality show that I should react to. So it could be like trying to think of like a group. Like InMix variety show, I could add that and start watching those, like catching start reacting to those from the beginning. I'm just looking for more variety shows like that, because I feel like if since I said that, I feel like I'll do InMix because I feel like I want to get to know them better, because I really enjoy their performances, their music, and really like the energy that they bring out. And then maybe like, let's say Kepler. Put in Kepler's show, that if they have one, just let me know. But make sure to like the video, comment down below any of your favorite moments from these last two episodes. Subscribe, hit the bell so you'll be notified when my videos go live. And for any extra content, check out the Patreon, where I'm posting all, different sorts of content there that you can't see on YouTube. But also, if you are wondering for a video that might be blocked or missing, it's most likely over on the Patreon. And I think this is a new feature, because I don't remember ever having a section to where I can have everyone watch the video without having to subscribe. So that's really nice that I can do that, and you guys don't have to subscribe just to watch blocked YouTube content that should have been on the YouTube anyway. So you know what I mean? Like, because I don't understand, like, it gets blocked, but I'm like, why though? Like, I'm not showing anything. This content is, like, I can understand if it's because of the music. But then the music doesn't be that loud, or it's like y'all didn't block it when I did a reaction to the album or to the music itself, but y'all blocking it when the members are talking over the music. And I don't know, but let's continue. I don't know if it's because some of this gets shown on TV, so that's automatic. Like, because it's the To Do XTXT stuff keeps getting blocked, so I don't know if that's because those episodes are being shown on TV and not exclusively on YouTube, so that's probably why it's getting blocked. So I wonder if this gets shown on TV too. So let me know. 반찬이랑 주반장을 한번 다시 뽑아보도록 할 거예요. 유정현, 홍채영, 또 유정현, 홍채영. You like it? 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 What is about to happen? Oh, wow. Oh, my ear, TT. Hi, teacher. English looks beautiful. 선생님, 저 중학생 때 과학 선생님이랑 닮았어요. 너무 예쁘시고 너무너무 귀티나시고 She 좋은 is. 게 많으실 것 같았어요. 존경해요. 영원 선생님 뭔가 답답할 것 같아요. No jam. 반장 인사. Everybody. No jam. Hello. Hi, nice to meet you. Teacher, your clothes beautiful. 아, 컬러가 너무 예쁘고, 네,
I love it. Thank you. Thank you. What's your name, teacher? My name is... Is she going to say her name or like an English name? 아이가 없어요? Samantha. Samantha. Señorita. 남들과는 다르게 해석하는 그런 네 영어 배움의 방식을 전 선호하고 있습니다. 이제 와우. 한글과 섞인 영문장을 해설할 거거든요. 오늘 그리고 목소리가 크고 리액션이 크고 참여도가 높은 사람에겐 선물도 있어요. 와우. 와우. 미츠카 이겨내 You can do it. You got this, 나영. 이 문장들을 해석을 해볼 건데 먼저 읽어봅시다. 이제는 내 크리스마스도 메리야. 메리야. 이제는 해피야. 질문 있습니다. 네. 왜 크리스마스는 한글로 써 있나요? 그건 해설하지 않을 거기 때문이에요. 중요하지 않아요. 크리스마스는 모두가 다 아는 거잖아요. 네. 네. Speaks English weirdly. 자, 해볼게요. 이제는 내 크리스마스는 무슨 말이에요? 크리스마스가 다가왔잖아요, 이제. 이제 내 크리스마스는 메리인 거야. 이걸 맞추시는 사람은 오늘 선물 메리. 나가요. Christmas is Mary is Mary. 메리, 강아지 이름? 죄송합니다. 정답. 메리 왜 강아지예요? 메리 강아지잖아요. It just is, oh. 그렇구나. 메리는 강아지니까 메리야 하고 메리를 부른 거겠죠? 네. 이해됐어요, 네. 주희 학생? 좀만 더 설명해 주세요. 선생님, 근데 말이 안 돼요. 그냥 들어요? 메리야라고 강아지를 부른 거죠? 그 다음, 뉴이어는 뭘까요? 뉴이어는 뭐예요? 뉴이어 섭외? 내 귀! 정답! 엑셀런트! 뉴이어 아니에요? 뉴이어 선배님. 노! 뉴이어는 새로운 귀죠. 와우. 어? 귀. 귀걸이. 그리고 해피는 또 뭐예요? 고양이. 해피 고양이. 메리 친구! 좋았어. 메리 친구 해피예요. 선물! My God, the passion. 우리 과학 선생님 옷이 진짜 저랬다. 집중! 자, 그럼 총 해설은 이렇게 되겠죠? 크리스마스가 다가와서 강아지 메리를 불렀더니 새로운 귀를 단 해피가 등장했다. 와우! 와우! 감동받았어. 맞죠? 와우. 이게 이제 더 어려울 예정이에요. 와우. 모모학생 이해했어요? 네. 파프리스 먹고 싶어요? 아니요. 제 성격이랑 맞지 않는다고 생각했어요. 다음은 선생님. 네? 첫사랑 얘기해 주세요. 선생님 이상형 듣고 싶어요. 이거를 문제에 맞추면은 이제 이상형을 얘기해 줄게요. 예. 이 노래는 트와이스의 트러블이라는 노래예요. 자, 아는 사람. No, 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 no. Let's go. Let's go. 아, Let's go. 자, 한번 같이 해설을 해볼게요. 베이비는 뭘까요? 애기. 애기. 베이비 뭘까요, 몸모 학생? 베이비. 베이비 파도. 로션. 베이비 파도. 베이비는 바로?
kind of weird that she's gonna. Barbie 인형이죠. Barbie, no. Barbie. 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 오, 그 여기가 뭐가 있어? 5 곱하기 5는 뭐죠? 25. 즉 바비 인형 25개. 와. 엘라 어 엘라 어 엘라 It's good work. Die has faith. Hey. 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 Hey girl. Hey girl. Hey mama. 투썸. 헤이. 너무 어렵네. 태양이 두 개죠. 그리고 위어린. 위어린. 위아인이라고 이거. 위아인. 위아인. 위라는 아이. 스킨 내 위. 너무 웃긴 트럭을 좋아해? 여드름. She likes trouble. 트럭까지는 트럭이고 BLE는 블루. 블루. 맞춰보세요. BLE 맞추는 사람께 커플리썸. 베이비까지 알려줄게요. 베이비. 베이비 블루라. 예. 베이비 블루라. 동생. 제가 원래 알던 영호랑 방식이 되게 달랐는데, 그러니까 그렇구나 하고 뭔가 끄덕끄덕하게 되게 만드는 그런 힘이 있는 선생님이라고 생각했어요. 두 개의 태양이 있는 곳에 바비 인형 25개가 좌우로 진열되어 있고 위라는 아이가 베이비 블루라고 틀었더니 Let's go. 맞습니다. 가사 진짜 좋다. 누가 썼냐? 이해됐나요? 선생님, 퍼스트 러브 알려주세요. 퍼스트 러브는 이렇게 쓰는 거예요. 와. 자, 다음 예술했어요. 왜 이렇게 혼자 나가요? 이해 안 됐어요? 이해 됐어요. 너무 재밌어요. 그렇죠. 그럼 다음으로 갈게요. Hey boy. Hey boy. I'm gonna make this simple for you. 해가 두 개. 정답. 이건 뭘까요? Baby. 부. 부가. No. 비죠? 그냥 비예요. 비. 하늘에서 내려오는 비. 이렇게 나왔으니까 이거는 52. 오이. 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 아, 모모가 싫어하는 거. 루. 네, 루. 모모가 바라예요. 누가 오이를 썼다는 걸까요? 헤이, 헤이. 내가. 내가. 메리. 너 인마야. I am. No. I am 나연. No. I am 나연. 아, 그 스키즈. 스키즈 I am. 아니야. 예, yeah, 스키즈. 어린 남자 I am. 응. 정답. M이라는 아이. 정교 회장이라서 그런지 지우 학생이 아주 수업 참여도가 높아서 덕분에 좀 수월했거든요. 그래서 지우 학생을 아주 많이 칭찬해주고 싶습니다. 문제에 뭐 껌이었다 라고 말할 수 있겠습니다. 아, M이라는 아이가 버논메이크 아니죠? 버논메이 고나마케죠? 고나마케 자, 읽어봐요, 모모씨. 고나마케. 네. M과 이 고나마케씨가 함께 M, 고나마케. 오해를 봤다는 거예요. 알겠어요? 아, 네. M이라는 남자아이와 고나마케상이 고나마케 본 거예요. 네. 네. 디스를 했네. 이거는 서로 디스전을 여는 거야. 아니에요. 디스는 오해를 처음으로 정상적인 게 나온 거지. 오이는 간단합니다. 오유? 오유? 네, 여러분들에게 드릴 수 있어요. 그런데 You got 요, 요가? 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 You got은 뭐죠? 다현씨? 요가 요가요 신이죠? 네. You plus got You plus got 언니 유정현은 신이다. 유정기 is a god. 유누님인 거죠? 와우 와우. 저는 약간 틀에 박힌 그런 뭔가 형식적이고 정석대로 가르치고 싶지 않았거든요.
two choices. Two choices. Two cho. Two cho. Two cho. Oasis. Oasis. Contagious laugh. Oasis. Oasis. Cucumber. The romantic. Ah. Yes or yes? Yes or yes? Say R or say. 오이를 갖고 싶다면 말해. R O 알지? 말해. Say. 오. 그러니까 두 개의 태양이 떠오른 하늘에 비가 오더니 오이가 자란 것. 이미 곤약 막대로 떠든 cucumbers grow. 유는님이 여러 개 오이를 갖고 싶다고 말하고 또 말했다. 아. 이런 깊은 뜻이 있었어요. 트와이스 친구들의 노래. 다음 마지막이에요. 나영과 채영의 헬로라는 곡이고요. 헬로. 아, 이 노래 진짜 대박이잖아요. 알지? 헬로. 헬로 우리 아까 했잖아요. 안녕. 안녕. 갑자기 위로하는 거예요. We up. 우리 위로. 위로. 뛴다는 거죠. This city. 이 도시로. 왜 이거는 왜 이렇게 세월적이에요? 아니 선남. 서울이죠. 네. 아 서울컵. 하여튼 요요 이불이죠? 요요. 이불이잖아요. 여기 like 담요쓰죠. 요 이불이잖아요. 담요 아니에요? 아니에요 이불이에요. 우리는 이불을 찾기 위해 서울 위를 뛰어다니는 거예요. 네. 근데 이불을 왜 찾느냐? 다음 줄 집중하세요. 네. Not focusing, can't concentrate. 사실 아까 영어 수업 때는 앞에 친구가 키가 너무 커서 잘 안 보여서 중간에 포기하려다가 마음 잡느라 바빴어요. Just feel it. 소. 소. I'm so cool when the girl sounds. I'm so cool. 소죠? 그냥 있는 그대로 소예요. Cool. Cool. 추운 소. 소 춥다는 거 알지? 아. 질문한 거예요. 너 알지? 아. 예! 알아요! 그래서 이불을 찾은 거죠. 소가 춥다니까 does not like 이불을 찾으러 간 거예요. 아. 아. 자 그럼 바로 다음 문장으로 넘어갈 집중! 네. 필기 중에 필기 중이에요. 네, 바로 다음 문장으로 넘어갈게요. NY는 뭐예요? 뉴욕! 뉴욕! 정답! 뉴욕! 뉴욕! 에모? 음모? 모모? 음모? 모모? 모 That was good. New York, moo moo. Kawaii. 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 Pride, pride. Moo moo. New York. New York. In New York. 우리. 우리인 거예요. 우리. 우리와 주인. 이 여기에 우리. 그리고 트와이스는 쌍둥이잖아요. 네. 그러니까 사실 주인과 소는 쌍둥이였던 거예요. 와 충격적이다. Are twins with cows? Twice. I can't laugh anymore. Like in our, the first part of this took me out. Hand in the air. 손에 공기. 아이스크림을 먹으면 손이 어떻죠? 차가워요. 차죠. 그래서 우. 뛰어다니는 소가 추워서 이불을 달라고 소리를 쳤는데 뉴욕에서 소가 사실은 쌍둥이였던 소와 주인은 기분이 좋아져서 빵빠레 아이스크림을 먹고 근데 손이 차가워져서 다시 울었다. 아, 뷰티풀 메시지. 인생의 비밀. 뷰티풀. 그런 것 별로 좋아하는 편은 아니지만 생각지 못한 그런 답들이 많이 나와서 배우 가와이스. 아 오늘 좀 열정으로 불태웠더니 이제 이만 수업을 끝내고 싶어요. 와 진짜 훌륭해요. 너무 강의였어요 진짜. Good job, teacher. 선생님 네. 진짜 대단합니다. 영화 선생님의 그 굳건한 자기의 그런 마인드가 너무너무
좋았고요. 저희의 얘기를 한 번도 들어주지 않고 자기 방하고 나가셨어요. 마음에 들었어요. Never once heard of that. Bye. Nice talking to you. 오늘 잘 따라와주셔서 너무너무 고맙고 앞으로 영어 공부를 놓치지 않고 쭉 열심히 해주시면 좋겠습니다. Look, I need to learn English. Shoot, my English be so bad, especially texting. I be forgetting like just easy like easy words to, while texting. Like I have the sentence in my head, but don't text it fully out. And then I don't double check it at all. 안녕. Is it? Isn't Dion the music teacher? 그래 안녕. 자 반장 인사. 반장 열정 어디 갔어? 반장 반장 뭐야? 좀 샷. 차렷 타지 말고. 좀 샷. 좋네. 하하하. 자 여러분은 사회에 대해서 어떻게 생각하시죠? 바쁘다 바빠 현대 사회요. 정답. 또 다른 친구. 사회는 돈. 돈? 절대 생활하지 않네. 자 반장으로서 어떻게 생각하죠? 나만 잘하면 된다. 자 정교회장 사 사. 사 사주면 회 회도 맛있게 먹을게. 회를 안 좋아하거든요. 자 희라이 학생 사 사나가 회 회식하재. 자 사나 학생 사 사회 수업은요? 회 어려운 길로 갔다. 회색깔 셔츠 입은 김다현 선생님이랑 해야 재밌어요. 자 전영 학생 아 그만해. 오 선생님 학생 이런 거씩 들고요. 죄송합니다. 자 한사씨 다 할 거예요. 약간 무서웠어요. 네. 자, 쯔위! 아, 기대된 사! 사! 사천만 원을 회! 회식하고 싶다. 와! 오, 좋았어! 자, 회식! 야! 회식! 선지였어, 아까 초코우유부터. 맞아. 자, 운 띄워볼까요? 사! 진짜 사! 하나, 둘, 셋, 사! 사랑해! 하나, 둘, 셋, 회! 조리! 오! 사랑해, 조리! 리액션 좋았어! 정교회장! 자, 야! 나이스 캐치! 자, 이번에는 토론을 해볼 거예요. 네. 아. 기준으로 A팀, B팀으로 할 건데 네. 누가 봐도 좀 불리하지 않아요? 괜찮아, 너가 있으니까. 아니야, 이건 자기주장이 강해야 돼. 네 옆을 봐봐. 둘 다 제일 세네야. 둘 다 엄청 세. 얘네는 흔들리는 애들이야. 맞아. 그렇진 않아. 잠시만요. 결론 내주세요. 선생님의 생각은? 오 마이 갓. My chest hurts. My chest hurts. All that damn laughing. Oh my god. I can't handle twice sometimes.
These are good, by the way. These are super good. Not sponsored, by the way, but these are good.하지만 쌀을 먹어야 된다고 생각합니다. 왜냐하면은 뜨거운 날씨니까. 아 뜨거. 네, 뜨거운 거를 먹어야 더 더위를 잊게 되는 거죠. 인정. 네. 한겨울에는 물냉이죠. 뭐 밖에서 밥을 먹나요? 뭐 밖에서 이렇게 덜덜 떨면서 밥 먹을 거 아니잖아요. 무조건 어쨌든 밥은 실내에서 먹잖아요. 실내 한겨울에 춥겠어요? 난방 엄청 틀려서 따뜻하겠죠. 덥겠죠. 따뜻해 죽겠는데 한겨울에 이렇게 시원한 국물을 마시는 게 행복이다 라고 얘기를 할 것 같습니다. 자 다음 A팀 어떻게 생각하지? 저는요 겨울에 너무 춥잖아요. 그래 그 거기에다가 또 물냉 먹으면 사람이 아파서 죽을 것 같다고 생각해요. 극단적이군. 겨울에 물냉 먹으면 죽잖아요. 어 그렇게 나쁜 아이였니? 아니야 그렇진 않아. 야 너무 좋다. 정말 그건 안 좋은 발언이야. 맞아. 날씨가 덥잖아요. 안 그래도 사람들이 예민해져 있는데 거기에다가 뜨아를 먹는 거는 더 예민하게 만들고 생각하는 사람들한테 좋은 영향을 끼칠 것 같지 않습니다. 근데 여름에도 안에 이렇게 냉방 틀어놔도 진짜 너무 추운 거 알죠? 막 손발 다 그러니까. 어, 그러다가 감기 걸려서 아픈 경우도 많아요. 여름에 그건 채윤 씨가 곱게 자라서 그런 거예요. 저희 집은 에어컨을 항상 틀어놓지 않아요. 그러면 솔직하게 채윤 씨는 한여름 너 뜨아를 먹습니까? 제가 또 말씀드리겠습니다. 한 1분 전부터 받긴 했어요. 여러분 한여름에 이제 아메리카노를 언제 마셔요? 다들 회사에서 마시잖아요. 많은 분들이. 근데 회사에서 뜨거운 아메리카노를 마신다고 생각해보세요. 얼마나 행복해요. 봐. 그래도 실내에서는 춥잖아요. 그래서 따뜻하게 뜨거운 그 아메리카노 마시면 행복하잖아요. 아니 여러분 회사에서 얼마나 화가 나는 일이 많은지 모르시나요? 리얼치열이라는 말 모르십니까? 다들 회사 안 다녀보셨죠? 회사가 누가 마음을 따뜻하게 녹아야 돼. 그리고 따뜻한 건 몸에 좋지만 차가운 건 몸에 그다지 좋지 않습니다. 아니, 얼른 죽어요.
여러분 제 말을 들어보세요. 자, 뜨거운 아메리카노는 한여름이든 한겨울이든 가을이든 봄이든 용납이 안 됩니다. 그거는 그냥 너무 지극한 개인의 취향을 여기 가지고 사세요. 근데 눈에는 솔직히 겨울에 따뜻한 고기랑 같이 먹으면 진짜 맛있잖아. 수육이랑 근데 그거 알아? 따뜻한 고기 먹고 그 기름기가 이렇게 몸에 들어가잖아. 그럼 차가운 거 먹으면 그 기름기가 굳어. 아, 그거 알아요? 아메리카노 맞으면 이가 썩는 거 알아요? 이 까매지는 거 알아요? 근데 있잖아요. 그 놀리면 아니 이거 진짜 과학적인 그거야? 이것도 과학적인 그거예요. 그럼 더 얼면 좋겠네. 그치. 근데 겨울에는요 이벤트가 많잖아요. 연말에는 그러면 술자리도 얼마나 많겠습니까? 근데 술을 먹은 다음 날은 속이 너무 안 좋다. 오케이 하이스쿨 제일 숙취를 도와주는 게 물냉이예요. 아시 하이스쿨 술은? 아 엄마가 그랬죠. 엄마가. 맞아요. 예 yeah, 예 yeah, 오케이 okay. 그러니까 꼭 굳이 한겨울에 안 먹어도 되잖아요. 근데 더워 죽겠는데 아메리카노 뜨거운 거까지 먹으면 혀대요. 근데 매력 있잖아요. 뭐든 이겼다. 어이없다. 우리가 매력 있었죠. 네. 정말 쉬지 않았어요. 네. 아주 좋은 포문이었어요. 아주 치열했어요. 선생님의 선택은 아무래도 너무 압도적인 매력적인 발언을 Indeed, very charming, my bias. 네. 이번에는 외모로 하고 공부로 갑시다. 원래 이런 말도 있어요. 예쁘면 다야? 진짜 I can't stand that. I can stand it. But they brought. 얼굴만으로는 할 수 없는 것도 굉장히 많아요. 하지만 내가 공부를 잘하고 머리가 좋으면 직업적으로 선택할 수 있는 길이 굉장히 많고. 그러면 본인이 고를 수 있다고 칩시다. 내가 둘 중에 하나가 될 수 있는 거야. 그 사람의 얼굴을 빌릴 수 있는 것과 엄청 엄청 똑똑해지는 것 중에 어떤 걸 한번 해보고 싶어요? 저는 똑똑한 거. 나도 똑똑한 거. 네. 외모는 어쨌든 겉모습이잖아요. 지식이 있고 똑똑하면은 맞아, 그게 멋있어 보이고 도와줄 수 있잖아. 예쁜 사람을 봐보고 그냥 Very confident, yeah. 겉모습을 판단하는 게 아닙니다, 여러분. 우리 아직 어려서 그래요. 작년에 보면 완전 잘 살아. 얘 가진 게 얼굴밖에 없는데 엄청 잘 살아요. 가진 거 맞아요? This is what you call a friendship that has been here for so long that they can say stuff like that. And I understand. That's just like their bestie. So I understand that. Oh, God. 오 갓, 치위. 머리 안 돌아가면 얼른 죽어. You're not dying. 치위, just talking about early death all the time. We'll all die eventually, but. So that's why. That's why, 치위. 과연 선생님처럼 이렇게 똑똑한 사람이 얼마나 좋아요, 예쁘고. 과연 선생님은 외모 1등인데 무슨 말이세요? 과연 선생님은 외모 쪽이죠?
아니죠. 다현 선생님 옆모습 본 적 있어요? Is that her? I mean, Dayeon. Dayeon. Really pretty. All of them are. 저는 아무래도 사람은 겉으로 판단해서는 안 된다고 생각합니다. 근데 제가 아까 어디를 손들어줬죠? 선생님 이제 결론 내주시죠. 자, 저는 개인적으로 처음에는 공부라고 생각했어요. 이겼다. 이제 모든 학생들이 적극적으로 참여를 해줬지만 그 중에서도 우리 나연 학생이 정말 적극적으로 이 토론에 임해줘서 이번에는 B팀으로 혹시 마지막 발언 때문에 그런 건 아니죠? 저는 그렇게 생각합니다. 역시 외모의 대결 김다연 선생님! 마지막으로 What's the next debate topic? 승자를 가려볼까? 네. 이번 주제는 다연이는 섹시하다 귀엽다 뭐 이런 걸로 하는 거야. 아, 뭐 그것도 좋긴 한데 그러니까 안 돼. 그것도 좋긴 한데 자, 바나나는 흰색이냐 노란색이냐? 흰색이지. 노란색이지. 노란색이지. Bananas? 노란색이 yellow. 자, 흰색 팀은 이쪽. 노란 팀은 이쪽. I've only ever seen yellow bananas. What is this white banana talk? 바나나 껍질이 노란색이야. Oh, is a banana white when you peel it, or is it yellow like when you describe a banana? 제가 바나나 껍질도 바나나에 포함이 되어 있는. 그리고 보통 바나나를 그린다면 흰색으로 그립니까, 여러분? 노란색으로 그립니다. 그건 맞지. 나 흰색으로 그린다. 그게 잘못된 다들 바깥에만. 바나나 바깥에 안 먹자. 맞아. 이게 먹는 걸 물어보는 건 아니야. 그냥 색깔. 그렇게 따지면은 초록색 바나나도 있는데 왜 걔는 무시하고 노란색 바나나라고 하는지. 내 머릿속에는 다 거의 바나나를 생각하면 바로 노란색. 근데 노란색. 그거 너무 슬프고 서운한 생각이야. 원래 바나나는 초록색이야. 초록색에서 노란색이 되는 거야. 갈면 어떻게 돼요? 노란색이에요? 흰색이지. 근데 우리가 바나나 주스가 노란색인지 흰색인지 하고 있지 않습니다. 바나나는 무슨 색깔이냐? 그런 표현들도 있어요. 바나나는 원래 하얗다. 아니야, 바나나 키. 바나나 키 봐봐. 맞아요. 바나나 키. 노란색이지. 바나나 키잖아. 바나나 키 노란색이죠? 바나나 키. 아삭했어요. 그 안에 흰색, 노란색. 바나나는 원래 하얗다는 말이 왜 나왔겠어? 나는 이 마음이 전 세계적으로 퍼져야 된다고 생각해요. 그러니까 보통 일반적으로 다 노란색으로 알고 있기 때문에 그런 제품명이 나오지 않았습니까? 그러니까 속살이 하얀색이니까 거기에 맞춰야지. 그럼 바나나 속살이라고 써 있지 않았습니까? 그러니까 바나나는 원래 그냥 흰색이야. 아니야, 근데 자기가 노란색. 이제 결론 내주세요. 자. 아 이기고 싶어 이거. 아 그니까 안에는 흰색이야. 그럼 바나나 안에는 흰색이고 바나나는 노란색. 아니지, 노랑이라고 할 수 없지. 노란색인데. 여기까지 하고 여기 지금 수업을 참관하시는 선생님분들이 계세요. 자, 선생님들의 생각은 어떠신지 한번. 자, 바나나는 흰색이다. 노란색이죠. 한 분, 두 분, 세 분, 세 분 나왔고요. 바나나는 노랗다. No, it's over for it. Look how sad they are. Bless. 노란색이다. Where are these debates? Oh, I hope they do another one. Oh, okay, we got plenty of time. We're gonna do another debate.
Marine dog. Oh. 앞으로도 이기겠습니다. 아, 최현대 프로 아주 잘했어. 칭찬. 자, 가장 활약했던 학생은 쪼이 학생이 아닐까 생각하고요. 또 가장 적극적으로 참여한 학생은 나연 학생이라고 생각합니다. 너무 재밌었어요. 뭔가 신선한 토론 주제였어가지고요. 눈담 코인 주세요. 우기고, 맞아요. 우기고, 우기고, 우기는 너무 좋아요. 사회 선생님 오늘도 너무 수고 많으셨고 저희의 그런 얘기들을 많이 인정해 주시는 거 너무너무 감사했습니다. 감사합니다. 자, 고생했어요. 고생하셨어. 내가 말도 안 하니까. 어디서 선생님한테 부반장 옐로 카드. 옐로 카드. 자, 오늘 토론 아주 잘했어요. 적극적으로 너무 잘했고요. 자, 마지막으로 반장 인사하고 끝날까? Yes, sir. 자, 차렷. 차렷. 선생님께 경례. 하! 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 안녕하세요. 안녕하세요. 잘했다, 얘들아. 자. 사랑의 회초리. Oh, I love them. Off to Dreamland. Ah, yeah, do you realize OG? 다현, 자, 너 해. 야, 제대로 들어. 열심히 해. 차긴 넓면서 우리 아저씨 하니까 여기까지. 얘들아, 333이라고 했잖아. 가서 해. 아니 뭐라고 지금 반장 된 지 얼마 됐다고. 조금 별로예요. 제가 곧 그 자리에 서겠습니다. 선생님 저희 청소 열심히 했으니까 예쁘게 봐주세요. 상점 주세요. That one frame of Momo. I know someone probably paused and was like, "What was that face?" 'Gon' treat me? 얘들아 안녕. 오늘 잘했니? 네. 오늘 오늘 특히 전달 사항은 없고 오늘 하루도 아주 고생했고 마지막으로 교훈 한번 우리 외치고 선생님도 오늘 하루 고생하셨나 봐요. 자유! 간발해! 간발해! Let's get it, 자유! 간발해! 잘 오세요. 네. 안녕하세요. 인사! 선생님께 경례! 하! 안녕하세요. 끝나고 떡볶이 먹으러 갈 사람. 나! 떡볶이 먹으러 가? 나 학원 가야 돼. 나도. 나 집에 가야 돼. 자야 돼. 반장, 스티커 사진 안 찍어? 스티커 사진, 우리 떡볶이 먹고 스티커 사진 찍어봐. 나 너네 매점 가도 돼? 나도 떡볶이. 가자. 아, 아, the crazy stupid love.
크기 커. 그래. 어 맞아. 요즘 학교 챌린지하자. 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 내가 찍어줄게. 진짜 찍어줄게. 하나, 둘, 셋, 넷. 가라게, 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 가라게. 야, 저쪽 아니야? 가라게, 몰라. 가라게, 가라게. 너무 안 맞아요. 가라게, 가라게. 너무 안 맞아요. 가라게, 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 가라게. 아무래도 포인트다. 어, 뒤쳐봐. 뛰어, 뛰어. 이렇게 찍어야 돼. 오, 호킹이죠? 야, 지우지 못해, 지우. 야, 앉아, 앉아, 앉아. 막걸리나 마시러 가자. After a little while, Tidong High School will be back after a little while. That's all right. Take y'all time, cause that's all I, you know, all we can do is just wait and, you know, do it when you guys are ready and comfortable. So, but with that, hopefully you guys enjoyed my reaction. That has I've caught up to all of the times twice. Content, like I said, give me some other variety shows that maybe I should check out. Maybe I should check out the Stray Kids one, put that here too. Like, it doesn't have to specifically be, well, I kind of do want it to specifically be girl groups. I'm already switching between two boy group variety shows with, To Do and, Gravity Park, but specifically a girl group, then, like NMIX, Kepler, I mean, even older groups, like maybe Mamamoo, like their variety show, if they have one or some short, like, you know, like it doesn't have to be any of the newer groups, it could be an older group. But yeah, with that, hopefully you guys enjoyed this and I'll see you guys for the next video. Bye.